పెరిగావు బుద్ధి దానికి ఒరే నీ హైట్ కి నువ్వు మాట్లాడే మాటలకి ఏమైనా సంబంధం ఉందా? హైట్ కి దీనికి సంబంధం ఉంటాయి. అమ్మా నువ్వు కొట్టావా? ఏ డౌటా? అమ్మా అయితే కన్ఫర్మ్ నేను వస్తాను బాబు. రేయ్ ఆగు, నాకు నిద్ర వస్తుందండి. నాకు రావట్లేదు. ఇది ఇది ఎపిక్ సీన్. మన తెలుగు సినిమాల్లో కొన్ని ఎపిక్ సీన్స్ ఉండిపోతాయి. అలాంటి ఒక ఎపిక్ సీన్ లో జరిగినటువంటి ఏదైనా ఒక మెమరీ మాతో షేర్ చేసుకుంటారా రవితేజ గారు? ఈ ఎపిసోడ్ మొత్తం మెమరబుల్ డెఫినెట్గా. అది మర్చిపోలేని ఎపిసోడ్ ఇది. అది దాని గురించి అంతకన్నా ఏం చెప్తాం. ఓకే ఇది చాలు ఇది మేము 3 times వేసుకుంటాం మళ్ళీ. ఓకే మెమరీ వాల్ లో థర్డ్ క్లిప్ ప్లే చేయండి అమ్మా. ఎవరిది ప్రోగ్రామ్ నీదేనా? శరత్ గారు సీక్రెట్ గా వాట్సాప్ లో నాకు పంపించారు. చెప్పొద్దని కూడా ఇలా చెప్పారు. ఓకే వీడియో క్లిప్ 3. నా ఆటోగ్రాఫ్ స్వీట్ మెమరీస్. ఎస్, నా ఆటోగ్రాఫ్ స్వీట్ మెమరీస్ మీరు చేసినటువంటి సినిమా అయినప్పటికీ మీరు చేసినటువంటి ఇన్ని సినిమాల్లో మీకు నచ్చిన ఒకే ఒక హీరోయిన్ పేరు చెప్పాలి అంటే మీరు ఎవరి పేరు? ఇంపాసిబుల్. ఇట్ మే బి పాసిబుల్, నో ఇట్ మే నాట్ బి పాసిబుల్. ఆల్ హీరోయిన్స్, అందరు హీరోయిన్స్ అంటే నాకు ఇష్టమే. అందరూ నా ఫేవరెట్లే. జోక్ చేయట్లా. యా ఐ గాట్ ఇట్. అర్థమైంది. ఇంతకన్నా నేను అడగకూడదని. నెక్స్ట్ క్లిప్పింగ్ ప్లీజ్. ఇది మ్యాటర్. Who knows Jintak Chitak Chitak? Divyansha, you know Jintak Chitak? Okay, ready? ఒకసారి మ్యూజిక్ ప్లే చేయండి. Do you want to play Jintak Chita Chita along with? Ready? 1, 2, 3. Jintak Chitak Chitak Jum Jum Maya. Jintak Chitak Chitak Jum Jum Maya. ఇది మ్యాటర్. రవితేజ గారు కూడా ఒక్కసారి మళ్ళీ ఆ జింతాక చితా చితా మూమెంట్ చేస్తే రే ప్లే చేయండి రా తొందరగా. మంచి ఎనర్జీతో ఉన్నారు. రెడీ? జింతాక చితా చితా జుమ్ జుమ్ మాయా. జింతాక చితా చితా జుమ్ జుమ్ మాయా. ఇది మ్యాటర్. ఇది చాలు మాకు. ఇంకేమైనా ఉన్నాయా? ఒక్కటి. ఓకే, ఆ ఒకే ఒక్క క్లిప్ ప్లే చేయండి అమ్మా. ఒరే అప్పిగా సుప్పిగా నువ్వు ఎవడైతే నాకేంట్రా నా టొప్పిగా. Yes. Anveshi, you're going to recreate this dialogue. Re appiga supiga. ఒక్కసారి అప్పిగా తుప్పిగా నువ్వు ఎవరైతే ఏంటి నా తొప్పిగా. యా రెడీ? 1, 2, 3. I will try. ఒరే అప్పిగా సుప్పిగా నువ్వు ఎవడైతే నాకేంట్రా నా టొప్పిగా. Slow. ఒరే అప్పిగా ఒరే అప్పిగా సుప్పిగా నువ్వు ఎవడైతే నాకేంట్రా బూతులు వస్తాయి. I will not get more films here. Thank you. It was good. Was it? It was extraordinary. Next film you can dub Telugu. Sir, ఇంకొక్కటి. ఏ చీటింగ్ ఫెలోస్, నాతో లాస్ట్ అని చెప్పి మోసం చేస్తారు నన్ను. డ్యూటీ ఎక్కుతున్నాను, నేను న్యాయం కోసం పోరాడుతున్నాను చెప్పు. ఆ లాస్ట్ ఇది ప్లే చేయి. ఓకే ఒకటి. Mega Mass Combo begins. ఈ క్వశ్చన్ రవితేజ గారి కన్నా ముందు అదిగో మన బాబీ గారికి. బాబీ గారు, ఈ వీడియో మీరు చేసింది ఏ రవితేజ గారిని చూపించడం కోసం, బి మిమ్మల్ని మీరు చూపించుకోవడం కోసం? సి లేదు, నేను చూస్తున్న రవితేజ గారిని జనానికి చూపెట్టకు. అందుకే మీరు డైరెక్టర్ అయ్యారు, నేను యాంకర్ అయ్యాను. థ్యాంక్ యూ రవితేజ గారు. చిరంజీవి గారితో ఈ కాంబినేషన్ వెరీ ఎక్సైటెడ్. ఏంటండి? వెరీ ఎక్సైటెడ్. వెరీ ఎక్సైటెడ్. వెరీ ఎక్సైటెడ్. We are also super excited. Thank you so much for actually allowing us to ask you all these questions and Jintak and ఇవన్నీ చాలా మా లైఫ్ సెటిల్ అయిపోయింది.